우리 의원님들 진심으로 감사드립니다. 우리 어기우 선배님, 특히 김영진 의원님 감사합니다. 충남 예산 출신 수원의 삼선 의원님이십니다. 그리고 우리 김현정 의원님 바쁜 시간 속에서도 감사드립니다. 제가 즉석 연설에 좋아하고 그러는데 오늘은 제가 아침에 일어나가지고 급히 써봤습니다. 여기는 천안입니다. 참으로 매력적인 도시라는 생각입니다. 천안 톨게이트를 나와서 불과 10분 거리에 이렇게 몇천 명을 수용할 수 있는 그런 체육관이 있고, 또 중간중간에 보이는 여러 시선들을 보면서 하늘천 편안한 하늘에서 가장 편안한, 가장 안전한 그런 도시라는 생각이 듭니다. 천안을 한 20번은 왔던 것 같습니다. 최근 한 달, 두 달 사이에. 이쯤 되면 제 아내에게 오면서 제 아내 잠깐 세웠다가 앉힐까요? 네, 제 아내 박주미영 어쩌면 이사를 해야 될지도 모르겠다 이런 생각을 하니까 당신만 가라고. 언제나 제 인생이 그랬듯이 아내가 없이는 못 살지만 아내 없이 늘 따로 행동하는 박범계, 또 죽을 짓을 저지르는지도 모르겠다 하는 생각도 가져봅니다. 갑자기 서럽다는 생각이 들었습니다. 제가 5분짜리 짤막한 여러분들께 인사드리는 오늘 출판 기념회를 하면서 들은 소회를 5분 동안 아침에 일어나서 작성한 것을 읽고 대전과 충남에서 우리 후배들이 단식을 하고 머리를 깎는 그 엄중한 사태에 충청권 최다선 의원으로서 대한민국의 법이 무엇인가를 알려주는 법무부 장관 출신으로서 무진장의 책임감이 들었습니다. 그래서 하늘에 계신 우리 어머님이 주신 이 머리를 태어나서 처음으로 삭발하려 합니다. 우리에게는 너무도 머뭇거릴 시간이 없습니다. 대전과 충남의 행정통합은 선택의 문제가 아닙니다. 이것은 대한민국의 구조를 바꾸는 국가의 전략입니다. 수도권 1급 체제는 이미 한계에 도달했습니다. 너도 알고 나도 압니다. 인구와 자본, 기회가 한 곳에 쏠려 있는 나라는 미래가 없습니다. 대전 충남의 통합은 수도권 밖에 새로운 성장축을 세우는 일이며 대한민국의 생존 전략이기도 합니다. 그럼에도 불구하고 일부에서는 소극적 여론을 말합니다. 그러나 우리는 분명히 알고 있습니다. 지금 충청을 붙잡고 있는 것은 현실적인 한계가 아니라 오랫동안 이 충청에 체화되어 있는 패배주의입니다, 여러분. 우리가 해도 되겠는가? 괜히 나섰다가 손해를 보는
아닌가? 정말 대통령의 말씀을 믿을 수 있을까? 이런 심리가 우리 충청을 주저하게 만들고 있습니다. 그러나 우리는 이미 역사적으로 증명해 왔습니다. 행정수도 이전 논쟁도, 과학 비즈니스 벨트의 그 싸움도, 국가기관 이전을 위한 혁신도시 지정도 처음에는 불가능해 보였지만 우리는 반드시 해냈습니다, 여러분. 충청은 능력이 부족한 지역이 아닙니다. 다만 스스로를 과소평가해 왔을 뿐입니다. 그것이 서럽습니다. 그것이 서럽습니다. 이제 우리는 머뭇거림을 끝장내야 합니다. 대전은 연구개발의 수도입니다. 충남은 제조와 산업의 중심지입니다. 두 축이 결합하면 단순한 행정통합이 아니라 대한민국의 새로운 성장 엔진이 될 수 있다고 저는 생각하는데 여러분 동의하십니까? 통합은 절대로 퍼주기가 아닙니다. 통합은 절대로 하향 평준화가 아닙니다. 누군가의 것을 빼앗아 나누는 그런 구조는 더더욱 아닙니다. 오히려 통합은 규모의 경제를 키우고 연구와 실증, 사업화, 산업화, 그래서 세계로 나아가는 진정한 대한민국의 성장축입니다, 여러분. 그래서 우리는 충청판 실리콘밸리입니다. 압도적 성장이 가능합니다. 통합하지 않으면 각자가 약해집니다. 그러나 통합하면 함께 강해집니다, 여러분. 지금 필요한 것은 계산이 아니라 결단입니다. 눈치가 아니라 자신감입니다. 소극장 관망이 아니라 우리 의원님들과 저와 함께 시민 여러분과 도민 여러분들과 결단할 역사적 책임입니다, 여러분. 대전 충남 통합은 단순한 행정열편이 아닙니다. 이것은 충청의 자존심 높은 프로젝트이고 승리하는 역사를 우리 역사에서 처음으로 만들어 낼 것입니다. 콧물이 좀 나와. 황정아입니다. 우리는 선언해야 합니다. 충청은 더 이상 따라가는 지역이 아닙니다. 충청은 스스로 미래를 설계하여 실행하는 지역입니다. 우리는 결코 통합을 포기하지 않을 것이고 더 큰 통합을 이뤄낼 것이고 압도적 성장을 반드시 실현해 낼 것입니다, 여러분. 황명선 최고위원님을 비롯한 우리 나이로 치면 어기구 의원님만 선배고 나머지는 우리 동생 의원님들 미안하오. 그런데 내 후배들이, 여러분들의 후배들이 단식하고 삭발하고 지난 간밤은 너무너무 나에게 힘든 밤이었습니다. 아산에 우리 어제 단식을 중단한 후배 텐트 하나 치지도 못하고 7일간이나 곡기를 끊고 우리 이름이 뭐죠? 안장환 그 동지의 그 후배 단식에 비하면 아무것도 아닌 행동입니다. 그러나 내 서러움은
평소 다니는 미용실의 우리 원장님 자기 고객과 다 약속되어 있는 거 취소해 가면서 아침에 왔습니다. 제 뜻을 시민 여러분, 도민 여러분